觀眾朋友，大家好，歡迎收看客家新聞雜誌。一開始愛先來關心，爭議好久个關同案，10月初8係用7比2个票數硬硬過關。環保團體批評，這係環評歷史項最烏暗个一日。毋過環保署長李應元就講，審查个過程絕對公開嚴謹，中油乜已經將開發个範圍對232公頃減少到淨賰23公頃，希望使得降低對生態个衝擊。事實上，對2016年起始，中油決定在關同工業區來起第三天然氣接收站過後，環保團體就質疑，恁呢做會破壞到觀音海脣个阿羅蛇生態。過後，也還陸陸續續在這搭仔發現保育類个柴山多比空珊瑚，還有強強愛滅忒个戇蛇。就算環保團體發動了一場又一場个抗爭，毋過最尾還係擋毋核就愛開發个運命。行政院長賴清德還在10月12該日，宣布愛停起深澳電廠。經濟部盤點完成關同第三天然氣接收站建置好勢過後，除忒使得供應大潭天然氣个發電，還做得供應120萬千瓦个發電量用氣，恁呢就使得退深澳電廠。接下來就來看𠊎等為大家整理這6年來做了恁多麼个保衛大潭阿羅蛇个事情。 藻礁完蛋！ 藻礁完蛋！ 賴魁蠻幹！ 賴魁蠻幹！ 藻礁完蛋！ 藻礁完蛋！ 我們把它貼在環保署上面啊，這就是一個 10月初8這日，在關同工業區工業坊縣環查案審查通過，總在環保署頭前等消息个環保團體牽啊活鰍，跈等去到總統府頭前抗議。 藻礁永存！ 藻礁永存！ 在抗議過程當中，環團同現場維安發生激烈个爭吵，警方乜擎牌警告。長期關心阿羅蛇生態个環團不滿地講，總統蔡英文在選前實緊講愛保護阿羅蛇，無想到先頭蛇跳票。 通過了都講，𠊎等个藻礁吼，都該死，愛分佢兜去起這第三天然氣接收站。當分人失望啦。關同工業區開發案通過，乜分環團批評係環評史項最烏暗个一日。毋單止在13日內連開三場會議審查，第三場還過在七个官派委員个護航下，用7比2个票數贏比通過。毋過環保署長李應元強調，環評過程絕對公開嚴謹，開發單位中油這擺另外提出開發範圍再過向外海徙20公尺，希望減少對阿羅蛇个影響，正會審查通過。 我們從保護的角度，哈，從保護的角度，這是7000年、1萬年的事情，就是往外移，哈。這個專家有不同的意見，但是我們都做最大的可能來迴避，哈，還是減輕對可能的，即使是那樣的在海深15公尺以下的礁床的一個減輕它的衝擊，哈。 關同工業港開發案在這年零个審查過程當中，引發蓋多个議論，像係進前學術派委員因為毋肯同開發案掛保證，集體退席抗議。官派委員制度乜分人批評，就像係針黹仔定定。對這李應元講，係講外界認為環評制度有麼个缺失，就做得公開討論，乜希望明年環評法修法个時節，趕快修改。事實上，生態保育同能源開發个戰爭，這兩年在大潭救阿羅蛇个所在毋識停過。2017年12月初7打早6點零，風恁大恁寒人，政府委員張景生同環保團體共下去探勘，還看到保育類个柴山多比空珊瑚，毋過煞做出替代方案使毋得个決定。 這樣藻礁就不會動到它，沙灘也不會動到它，啊，只用那些已經破壞掉的地方，啊，這是原則啦。那溝通平台先這樣吧，好不好？不滿政府單位硬愛開發，環保團體毋單止發動，一儕人一封信仔送到總統府，還在2018年4月25號入到總統府陳情。在這過後，生物專家又再過在大潭屙螺石个所在，發現強強就愛滅忒个物種戇鯊。 大潭地區的藻礁，它是一個非常健康、非常完整的生態系。OK，那它也提供了我們很重要的生態系的服務功能，所以我們希望這個地方能夠在經過我們的這科學證據的這個提供以後，能夠把它保存下來。 啊，在藻礁地主哈，來用該定置網捉到該戇鯊，哈，就是這下講豐玉哈、阿吉鯊，哈。這戇鯊其實在最早來乼古家哈，來時常常見到。其實你也為了開發啊，恁好个棲地、生態棲地，然後去破壞忒，恁擺來想愛轉來恢復哈，是無可能的事情。 就在恁呢个消息公布个第二日，也就係今年个7月初3，環保署召開專案小組審議，建議有大變化。專案小組用開發案驚怕會破壞大潭屙螺石，決定退歸目的事業主管機關送環評大會確認。恁呢个結果，環保團體看做係年零來抗爭過後个勝利。 𠊎等實在無想到講，該日會有恁樣个結論，完全無想到。對於𠊎等个想法就講，看起來哈，這兜委員哈，第一个，佢兜尊重佢等个專業，佢等發現到講，中油這片提供个資料哈，實在都毋罅。 毋過這个勝利煞無蓋久，行政院長賴清德8月25號直接下令，愛中油煞猛在9月底進前通過觀塘環評，9月12環評大會，正反雙方各有堅持，無辦法有共識，提尾流會。 這隻案吼，毋係恁樣就結束，可能幾隻禮拜以後吼，佢等又會啟動下一次个環評大會。故所以𠊎想𠊎等還愛繼續打拚。 9月26，環保署長李建仁這擺親身主持一場毋做結語个環評會。隔個一禮拜，10月初3，環評大會再過開，煞因為法定人數毋罅，第二擺流會。 有的委員就趕不過來，哈，說盡量趕，但是大概趕不過來。我想這個在我們下一個禮拜一啊，繼續來開會，目前再差一位。 觀塘案一直無辦法過關，就連行政院長賴清德乜趕快出來喊話。 觀塘天然氣第三接收站啊，如果環評通過，有辦法順利興建的話，行政院也可以同意經濟部重新評估深澳電廠停止興建的可行性。 府院高層展現定著愛過个決心，10月初8環評大會，就在勉強到開會人數，還過七個官方代表个護航下通過環評。環保團體抗爭个年零，大大細細30零場个陳情抗議，煞還係擋毋核環保署在13日內破紀錄个三場環評大會个決定。雖然環保署緊強調，已經縮減規模，減少對生態个衝擊，毋過係講開發，麼人做得保證屙螺石个生態毋會受到影響？環保團體乜會在11月初3再過抗爭，屙螺石个保衛戰毋曾結束。